안녕하세요, 살림남 공작소입니다. 오늘은 망가진 시계 고치는 방법을 알려드릴게요. 고장난 시계 뒤를 보시면 네모나게 생긴 무브먼트라고 있습니다. 이것만 교체해 주시면 끝납니다. 먼저 시계 바늘부터 분리를 해 주셔야 되는데요. 분리하실 적에 바늘이 구부러지지 않도록 조심조심해서 분리해 주세요. 이번엔 무브먼트를 분리하셔야 되는데요. 이 부분을 분리하시려면 먼저 동그랗게 생긴 너트를 돌려서 분리해 주셔야 됩니다. 무브먼트를 분리하기 위해서는 일자 드라이버 2개가 필요합니다. 너트를 보시면 양쪽에 홈이 2개가 나여 있어요. 그쪽에 드라이버를 끼시고 오른쪽으로 돌려주시면 분리가 됩니다. 시계를 움직이게 하는 무브먼트는 인터넷에서 2에서 3,000원 정도에 판매하고 있습니다. 무브먼트를 구매하기 전 꼭 확인해 주셔야 될 부분이 있습니다. 바로 시계 바늘이 꽂힌 부분의 높이와 나사 부분 높이를 꼭 확인해 주셔야 돼요. 이 높이가 똑같은 걸로 똑같은 높이를 가진 무브먼트를 구매해 주셔야 합니다. 시계를 올바르게 놓고 뒤집은 다음에 무브먼트 건전지가 들어가는 부분이 아래로 향하게 한 다음 조립을 해주시면 됩니다. 이제 너트를 무브먼트에 결합을 해주시면 됩니다. 먼저 손으로 왼쪽으로 돌려서 결합을 해주시고 마지막에 일자 드라이버를 사용해서 풀리지 않도록 꽉 조여주시면 됩니다. 너트를 결합을 해주셨으면 바늘을 조립하시면 되는데요. 바늘은 분침, 시침, 초침 순으로 결합을 해주시면 됩니다. 바늘을 결합하실 적에 바늘들이 12시가 되도록 맞춰주시면 됩니다. 시계 수리가 끝났습니다. 건전지를 넣어 보시고 초침이 잘 돌아가는지 확인해 주세요. 자, 그리고 이제 시계를 한번 움직여 볼게요. 자, 돌리시면 1시, 정확하게 1시가 되는 걸 확인하실 수 있습니다. 시계가 망가졌다고 버리지 마시고요. 인터넷에서 무브먼트만 구매를 해주시고 시계를 집에서 직접 수리를 한번 해보세요. 자, 그럼 다음에 좋은 영상으로 또 찾아올게요. 구독, 좋아요, 알림 설정은 살림남이 영상을 만드는데 큰 힘이 됩니다. 부탁드릴게요.